키워보시면 염소 키워봤어요? 염소는 딱 묶어놓으면 그 자리에 그 자리에서 풀만 있으면 막 먹는다며. 예? 봄이 되니까 청춘 남녀가 살짝 산으로 데이트를 갔어. 그랬는데 엄마한테는 염소 먹이로 간다 그러고 염소를 끌고 간 거야, 산으로. 근데 봄에는 어때? 비도 안 오고 그냥 산이 메말라가지고 아주 그냥 먼지가 겁나 많아. 풀은 잘 찾아야 있어. 근데 둘이 염소를 데리고 가고 풀 있는 데를 가갖고는 염소를 딱 묶어놓고 둘이 이런저런 이야기를 하다가 띠리리 눈이 마주친 거야. 눈이. 그래가지고는 아무도 없겠다. 어떡하니? 쭉쭉쭉쭉쭉 시작한 거야. 어머, 그런데 산이 말라가지고 먼지가 엄청나게 나는 거야. 둘이서 난리를 치니까 먼지가 막 이렇게 올라오니까 염소는 옆에서 풀 먹고 있고 염소는 풀 먹고 있고 막 먼지가 올라오니까 밑에서 본 사람들은 막 연기가 올라온 줄 알 거야. 그래 119에 신고를 했어. 119에 신고를 알아 이 이야기? 근데 왜 이렇게 웃어? 자기들은 내가 뭐 말만 하면 좋은가 봐. 복 받을 경우 어찌됐든 염소가 풀을 먹고 있는데 야들 둘이는 난리 버거지가 났는데 먼지가 막 올라오니까 불났다고 신고를 하는 거야. 119에다. 이게 119에 신고를 하면 제일 먼저 산이니까 뭐가 먼저 온 줄 알아? 헬리콥터가 그렇게 빨리 와. 그 산의 봉태를 잘 지키기 위해서 오토바이가 먼저 와. 누가 지금 또 영업방해 하고 있어? 누구야? 영업방해 누구야? 빨리 어둠 속에 떨지 말고 자소해 방금 찾자. 노래교실 한 걸 녹음해갖고 내 목소리가 나와. 완전히 빨리 꺼. 참말로 내가 그렇게 좋아? 어찌됐든 NG 무엇이 제일 먼저 와? 오토바이를 시동을 걸어야 되잖아. 그럼 브라이 그 다음에 뭐가 와? 경찰차가 와. 그럼 애견거리가 안 보고 지고 브라이 지고 그 다음에 이제